เกิดอิหยังขึ้นกับน้องธิดาลาวตอนเช้านี้ กินข้าวแล้วเกือบออกจากฮ้านบ่ได้ เกือบได้ล้างจานให้กับฮ้านของเพิ่น ทักทายสบายดี FC แฟนคลับ มาพบกันตอนเช้าๆ อากาศก็ค่อนข้างว่าหนาวหนาว ท่านผู้ชมเอ้ย อากาศเหน็บหนาวเนาะ อยู่ในราวๆ ประมาณ 18 หา 20 องศา สำหรับพวกเฮาแล้ว 18 องศานี่ก็ถือว่าหนาวเด้ ประเทศไทยประเทศลาว ซึ่งมันแตกต่างจากเมืองนอกเมืองนา คันถ้าอยู่ทางจีน อยู่ทางเวียดนามเหนือ อยู่ทางยุโรป 18 องศานี่ก็ถือว่าอยู่ในช่วงอบอุ่นของเขาเจ้า แก้ส่งแก้เสื้อย่างเลาะได้ตามสบาย แต่ว่าอยู่ทางลาวทางไทยของพวกเฮานี่ อากาศส่ำนี้ก็ถือว่าเข้าเขตฤดูหนาวของพวกเฮาแล้ว ปกติพวกเฮาต้องจะอยู่ในอากาศราวๆ 27 หา 30 องศา บางเดือนก็ฮอด 40 องศา เฮาจะลึ้งเคยชินเคยกับอากาศร้อน แต่ว่ามาเจออากาศหนาวส่ำนี้ สำหรับพวกเฮาแล้วก็คือว่ามันยามหนาวหั้นแหละ พากันใส่ส่งใส่เสื้อกันหนาวแบบนี้เอาไว้ กันดีกว่าแก้ ท่านผู้ชมเนาะ สภาพอากาศมันแตกต่างกัน ความรู้สึกของคนมันก็แตกต่างกัน บัดนี้มาเห็นคลิปหนึ่งมื้อเช้านี่ น้องธิดาลาวออกมาโพสต์เคลื่อนไหวด้วยตนเองเลย ออกมาโพสต์เคลื่อนไหวด้วยตนเองว่า เนาะ เดินมาแม่ค้าเรียกให้กินข้าว นึกว่าเพิ่นให้กินฟรี บัดใดแท้ เพิ่นให้ล้างจานแลกข้าว แฮชแท็กธิดาลาว ว่าซั่นเด้ โอ้โห ท่านผู้ชม มันบ่คือสมัยแต่กี้แต่ก่อนละได๋ ตอนนั้นมันบ่มีร้านอาหารเด้ เฮาย่างไปย่างมา เฮาไปบ้านใต้บ้านเหนือซี้เนาะ คนก็เจอเขากินข้าวกินน้ำ เขาก็เอิ้นกินข้าวกินน้ำ เฮาก็สามารถไปกินได้ ไปกินได้โดยที่บ่ได้เสียเงินเสียคำ ยุคทุกมื้อนี้มันเป็นยุคของ มันต้องได้ตั้งร้านอาหารหาเงินหาคำนะ เจ้าย่างกายไปร้านอาหารเขา เจ้าไปเงียบๆ มองๆ เบิ่งๆ นี่เขาก็ถามเจ้าแล้ว กินข้าวบ่ กินน้ำบ่ เขาก็ถามแบบนี้เด้ เขาบ่ได้บอกว่า เจ้าต้องการกินข้าวบ่ ต้องได้เสียเงินใด เขาบ่ได้เว้าคำนี้ เพราะมันเป็นการเสียมารยาท เขาก็เอิ้นว่า บางร้านก็บอก ต้องการกินข้าวบ่ อยากกินเฝอบ่ เขาถามกันแบบนี้นะ คันเด็กน้อยไร้เดียงสาเขาก็จะเข้าใจผิดว่า เขาเจ้าเอิ้นกินข้าวกินน้ำได้เนาะ ท่านผู้ชมเนาะ แต่ว่าข้อยเชื่อว่านี่เหตุการณ์นี้นี่ มันบ่แม่นเหตุการณ์แบบนั้นแท้ดอก คือน้องธิดาลาวก็น่าจะเข้าใจสถานการณ์ดี แต่ว่ามีสิ่งหนึ่งที่เจบ่าวลาวเห็นแล้วก็รู้สึกว่า น้องธิดาลาวกระทำได้ดีที่สุด หลังจากน้องสั่งกะเพราไข่ดาวมาแล้วเนาะ แม่ค้าก็จะได้เอาน้ำซุปมาให้ น้องก็ถามว่านี่น้ำซุปอีหยัง เฮ็ดอีหยัง น้องถามเจาะจิ้มเลยเด้ จนแม่ค้าเถิงบางอ้อ แม่ค้าบอก เอา เจ้าบ่กินเนื้องัวบ่ เจ้าบ่กินเนื้อบ่ น้องธิดาตอบว่าแม่น อันนี้บ่แม่นเด้อ อันนี้เป็นน้ำซุปไก่ เห็นบ่ล่ะ พลาดครั้งหนึ่งแล้ว น้องก็จะจื่อ จะจด จะจำ อันนี้คือน้องธิดาลาว เฮ็ดอีหยังนะ เฮ็ดให้น้องเห็นเทื่อเดียว บอกสอนน้องเพียงแต่ครั้งเดียวเท่านั้น น้องจะจด จะจื่อ จะจำ เนาะ บ่ต้องได้สอนง่าย เด็กน้อยคนนี้ คนซื่อๆ ใสๆ คนบ้านนอกคอกนา แต่สมองเป็นเลิศ ถ้าผู้ใดจื่อได้ตอนกลับไปลาว แม่ค้าตั๋วว่า บ่แม่นเนื้องัว ให้เขาเจ้ากินสามคน เขาเจ้าฮ้องไห้ถือขันห้า แล่นไปขอขมากับพ่อครูศรีวิไลอยู่ต่อหน้าโรงงานน้ำแข็งของพ่อของน้องไอ้ทันทีทันใด เหตุการณ์นั้นทุกคนก็น่าจะจดจำกันดี จนมาถึงมื้อนี้ก่อนจะกินข้าว แต่ละครั้งน้องธิดาลาวต้องได้ถามเจ้าของร้านชัดเจน จึงกล้ากินกล้าดื่มลงไป รายละเอียดให้ทุกคนไปชมคลิปนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ล้างมือก่อน มาแล้วกับ ล้างมือก่อน โน่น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  กับข้าวธิดาลาวมาแล้ว ตื่นแต่ก่อนหมู่ก็มาหาลักกินข้าวก่อนหมู่เนาะ ผักเนี่ยก่อน คะน้าหมูกรอบไข่ดาว กินไหนวะ พี่เอาของหนูไปนะ พี่สั่งอะไรคะ กะเพราหมูสับ ได้ไหม ดี น้ำซุปนะ น้ำซุป น้ำปลา โอ้ เป็นหยังก็คือเด็กลักมากินข้าวก่อนพ่อก่อนแม่ดิ เอ้า ที่จริงก็บอกผมได้บอกว่าหนูไปว่ากินข้าว ย่างมาเพิ่นว่ากินข้าวก็เลยกิน กิน มันเป็นคนบอกง่ายครับ ขอบคุณ เพิ่นชวนกินข้าวเนาะ ขอบคุณค่ะ มันบ่ได้ชวนกินข้าวเด้นี่ เอ้า มาชวนเพิ่นยังให้ฟรีไว้ เออ ถ่าอยู่หั่น มีเงินบ่ล่ะ บ่ ก่อน บ่มีเงินจ่ายเพิ่นมา เอ้ย เพิ่นก็จับไว้นี่แหล้ว โอ้ย เอาอยู่ล้างจาน นั่น แม่ว่าสิเอาไว้ล้างจานบาดนี้ บ่ให้หนูกินฟรีบ่กัน เว้ย บ่แล้ว อันนี้น้ำซุปอะไรคะ ฟรีได้ แต่ต้องอยู่นี่ เออ อันนี้น้ำซุปอะไรคะ น้ำซุป น้ำซุปให้ซุปนี่แหละลูก ให้ซด เป็นหมูหรือวัวคะ ไอ้อะไรนะ เป็นโครงไก่ อ๋อ หนูไม่กินเนื้อบ่ ครับ ไม่กินค่ะ ไม่ครับ เนื้อไม่มีลูก เดี๋ยวนี้มี ชิมให้หนูดูหน่อย ไก่ มันแดงอยากน้ำซุปโครงไก่ลูก ขอบคุณครับ นั่นแน่ เป็นไงล่ะ ผัดกะเพรา อยากกินไหมล่ะ ชิมดูเอา หมูเนาะ โอ้ย เบิ่งสายตาก็ฮู้ดอก ซิมให้ซื่อๆเด้อ เผื่อมียาพิษ เอา ซิมเบิ่ง เผื่อมียาพิษ ซิมเด้อ อันนี้ซิม ซิมหยัง ซิมหมากถั่ว หนูชอบหมากถั่ว มันเผ็ด แสบปาก แต่อร่อยนะ แต่ว่ามันเผ็ดใช่ไหม อร่อยไหมลูก อร่อยมากค่ะ กินเบิดบ่เดี๋ยวนี้ หึ กินเบิดเด้อ กินบ่เบิดเพิ่นให้ล้างจานเด้ โอ้ นี่มีบริการที่มัดผมให้น้องก่อนเนี่ย เอา ให้น้องธิดาลาวกินข้าวก่อนนะครับ เห็นบ่ทุกคน อันนี้เป็นคลิปวิดีโอสั้นๆ จากอ้ายเค ศรีวิไลเนาะ เพิ่นก็ได้ติดตามน้องธิดาลาวออกมา ปกติแล้วก่อนจะกินข้าวกินน้ำนี่ต้องได้รอท่าพ่อรอท่าแม่ตื่นขึ้นมาพร้อมกัน แล้วก็จึงออกมากินนำกัน อันนี้น้องธิดาลาวคือสิหิวแฮงบ่ หรือว่าพ่อภูกับแม่เพิ่งบ่ทันตื่นเทื่อ เพิ่นได้ตื่นได้ลุกมาก่อนเนาะ และข้อยก็เชื่อว่าร้านอาหารแห่งนี้ก็น่าจะอยู่ในบริเวณเขตห้องอัดนั่นหรือบ่ ท่านผู้ชม เป็นบ้านหลังเดียวกันหรือบ่ น้องธิดาลาวจึงออกมาแนวนั้น แต่ว่าความจริงนั่นแล้วก็บ่ฮู้ว่าได้กินฟรีแท้บ่ หรือว่าได้จ่ายเงิน อันนี้นะ หรือว่าเป็น FC แฟนคลับ เขาเจ้าฮ้องกินข้าวกินน้ำบ่ เพราะว่ามาสังเกตเบิ่งเจ้าของร้านแล้วคือว่าเอ็นดูฮักแพงน้องธิดาลาวเอาแท้เอาว่าเนาะ น้องธิดาลาวก็บ่ได้มัดผมเนาะ ก้มกินข้าวอยู่ เจ้าของร้านเพิ่นก็มาดึงผมปัดผมออกให้ เพื่อบ่ให้ผมแตะกับของอาหาร อันนี้นะ น่าจะเป็น FC บ่ คนฮักคนแพงกับพ่อภู ศรีวิไลบ่ จึงปฏิบัติต่อน้องธิดาลาวแบบนี้นะ เห็นแล้วเจบ่าวลาวก็รู้สึกซาบซึ้ง ดีอกดีใจ ไปทางใดก็มีแต่คนฮักคนแพง ไปทางใดก็มีคนฮักคนหอม เอิ้นกินข้าวกินน้ำ มาช่วยเหลือเนาะ มาอำนวยความสะดวกให้น้องธิดาลาว โอ้ย เห็นแล้วก็รู้สึกดีอกดีใจ บ่คิดบ่ฝันว่าจะเป็นแบบนี้เนาะ เกิดชาติหน้าสันใดก็ให้น้องมีความโชคดี เป็นคนมีบุญวาสนาแบบนี้ตลอดไปเด้อ น้องธิดาลาว เอา คลิปนี้ก็เอามาฝากเอามาต้อน คลิปที่ 2 เป็นเรื่องราวของน้องธิดาลาว ก็ฝาก FC แฟนคลับของน้องทั่วโลก กดไลค์กดแชร์ให้เจบ่าวลาวแหน่ ช่วงนี้ยอดก็ค่อนข้างว่าตกหลายเนาะ ถ้าบ่มีผู้ใดเบิ่ง บ่มีผู้ใดกดไลค์กดแชร์ ผู้เฮ็ดคลิปเฮ็ดข่าวก็ เขาเอิ้นว่าหยังก็ จิตใจก็อยากท้อถอยเด้เนาะ จิตใจก็อยากท้อถอย ก็ฉะนั้นก็อยากให้ทุกคนกดไลค์กดแชร์ไปหลายๆเนาะ เพื่อให้เจบ่าวลาวมีกำลังจิตกำลังใจเฮ็ดคลิปใหม่ก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี